พี่น้อง เปิดตัวอย่างเป็นทางการแล้วกับพระเอกหมอลำคนใหม่ หมอลำ 100 ล้าน เกรียงไกร อิศานศิลป์ ตอนแรกกับเปิดเป็นฮูปดำๆ ปริศนาเนาะ คุณคิดว่าใคร หอหีบนำก่อน หอหีบนี่ใครเนาะ พระเอกหอยติหึ พระเอกหมีติหึ หอหีบ เสริมทัพหมอลำ 100 ล้าน ปีหนึ่งเร็วๆ นี้ พะนะว่า หอหีบนำก่อน บัดนี้ก็มาเปิดเผยอย่างเป็นทางการเลยพี่น้องเอ๋ย ขอประกาศต้อนรับอย่างเป็นทางการ แก่พระเอกหมอลำเสียงสวรรค์ หมออั๋นสุดสะแนน หอหีบนำก่อน หมออั๋นสุดสะแนน ผู้เปี่ยมด้วยความสามารถเป็นที่รักและชื่นชมของแฟนคลับมายาวนาน มีเสียงและการแสดงอันทรงเสน่ห์ เข้าสู่บ้านหลังใหม่อย่างเป็นทางการ พร้อมก้าวสู่เส้นทางสายศิลป์เพื่อรับใช้แฟนๆ หมอลำตลอดฤดูกาลที่ 1 นี้ และนี่เป็นเพียงจุดเริ่มต้น ศิลปินหมอลำคุณภาพอีกมากมายกำลังเตรียมเปิดตัว ขอเชิญแฟนๆ ทุกท่านติดตามและเป็นกำลังใจพวกเราอย่างต่อเนื่อง จากทีมงานของหมอลำเกรียงไกร อิศานศิลป์ พี่น้องเอ๋ย บัดนี้หลายเพจก็เอาไปตีข่าวไปเชียร์ดิ ยินดีต้อนรับหมออั๋นสุดสะแนน เกรียงไกร อิศานศิลป์ ปีที่ 1 ว่าซั่นว่า ขยี้บันเทิงก็มาเขียนต่อ หมออั๋นสุดสะแนนเปิดตัวบ้านใหม่ ร่วมทัพเกรียงไกร อิศานศิลป์ ปีหนึ่งอย่างเป็นทางการ อุ้ย เพจหลายเพจพี่น้องเอ๋ย บัดนี้เพจของอาจารย์สันไส้กับสนั่นวงการ หมออั๋นสุดสะแนนเข้าร่วมทัพเกรียงไกรปีหนึ่ง พะนะว่านะ เพจใดแน่บุ อุ้ย พากันเว้าแต่ถึงหมออั๋น เว้าแต่ถึงหมออั๋น หมออั๋นเจ้าของเพจ ชื่อเพิ่นบอกว่าวราวุธ พิมพ์ตะวงศ์ ก็มาโพสต์เด้ ผมขอเป็นส่วนหนึ่งในการเดินทางของหมอลำเกรียงไกร อิศานศิลป์ และฝากติดตามความเคลื่อนไหวด้วยนะครับ รายละเอียดต่างๆ คอยติดตามว่าจะเป็นอย่างไร ส่วนผมชอบการสร้างสรรค์เริ่มต้น มันท้าทายและตื่นเต้นดี เต็มที่กับงานแน่นอนครับ ฝากเป็นกำลังใจทีมงานสร้างงานศิลป์ที่จะเดินมอบความสุขแบบเสียงเพลงเสียงลำ ทุกๆ พื้นที่ไปด้วยกันนะครับ ว่าซั่นว่า ลาวมักตื่นเต้น มักท้าทาย มักเริ่มต้น ไปเริ่มต้นปีแรกปีที่ 1 กับหมอลำเลย 100 ล้าน เกรียงไกร อิศานศิลป์ บ่แม่นว่าสิไปอยู่คณะดังๆ เด่นๆ เลย ขอเลือกเริ่มต้นใหม่ มันท้าทายดี สุดยอดครับคุณหมออั๋น บางคนก็สงสัยหมออั๋น หมออั๋นนี่ลาวเป็นหมอบ่ พะนะว่า หมออั๋นสังกัดหมอลำสุดสะแนนตุ้มโฮมกาฬสินธุ์ ตอนนั้นหมอลำสุดสะแนนตุ้มโฮมกาฬสินธุ์ก็เอามาเผยแพร่ประวัติหมออั๋นแบบคร่าวๆ ว่า หมออั๋น หมอคือคำนำหน้า ใช้เรียกหมอลำคนนั้นหมอลำคนนี้ ผู้คนเลยมักเรียกอั๋นว่าหมออั๋น ลาวเป็นหมอลำ เขาเลยเอิ้นสั้นๆ ว่าหมออั๋น อดีตทำงานในระบบราชการ ลาออก แล้วก็ทำงานที่เจ้าของฮัก คือร้านอาหารแล้วก็ดนตรี ร้องเพลงเมื่อ 7 ปีผ่านมา จบปริญญาตรีจากมหาวิทยาลัยเทคโนราชมงคลอีสาน วิทยาเขตกาฬสินธุ์ ตอนนี้ก็ทำกิจกรรมไปด้วย โอ้ เดี๋ยวนี้เป็นอดีตนานแล้วพี่น้องเอ๋ย เว้าสั้นๆ คือหมอมาจากคำว่าหมอลำนั่นล่ะ แต่เอฟซีลาวหลายๆ เด้ ถึงว่าหมออั๋นจะไม่ใช่หมอที่ว่าเป็นนำโรงแพทย์โรงหมอ เขาก็ว่าหมออั๋นนี่คือหมอผู้ใช้ดนตรีบำบัด ลาวแสดงไปรอยยิ้มที่เฮ็ดให้คนสดชื่น เสียงลาวก็ม่วนๆ ซุมเจ้าเสิร์ชเข้าไปเบิ่งเด้อ หมออั๋นสุดสะแนนเสียงเพราะมาก บ่ว่าสิเป็นการร้องเพลง บ่ว่าสิเป็นการลำ แต่งองค์ทรงเครื่องหล่อแบบมีเสน่ห์พี่น้องเอ๋ย อุ้ย คันแม่นสมัยเป็นบ่าวน้อย ข้อยย้านลาวได้ปั้นหำตากอยู่ หล่อ หล่ออีหลี ข้อยเห็นรูปตอนเป็นบ่าวพี่น้องเอ๋ย ตอนนี้ก็ยังหล่อคือเก่าเด้อ หมอลำ ไปอยู่กับหมอลำ 100 ล้าน เกรียงไกร อิศานศิลป์ หมออั๋นสุดสะแนน เกรียงไกร อิศานศิลป์ มาติดตามผลงานตอนต่อไปว่าจะเป็นอย่างไร เชียร์พี่น้อง เชียร์ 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 เชียร์หมออั๋น เชียร์หมออั๋น รูปหล่อเสียงดี ผลงานคุณภาพ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ